హాయ్ అండి అందరికీ. ఈరోజు రెసిపీ వచ్చేసి అల్లంతో చాక్లెట్స్ అన్నమాట. పిల్లలు పెద్దలు ఎవరైనా తినేసేయచ్చు. ముందుగా అల్లాన్ని నీట్గా వాష్ చేసుకొని దానిపైన ఉన్న పొట్టునంతా తీసేయాలి. పొట్టు అంతా నీట్గా క్లీన్ చేసుకున్న తర్వాత చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఒక మిక్సీ జార్లో వేసుకొని మెత్తగా పేస్ట్ చేసుకోవాలి. ఇప్పుడు ఈ పేస్ట్ని ఒక ప్యాన్లో వేసుకొని అందులో ఉన్న వాటర్ అంతా డ్రై అయ్యే వరకు ఫ్రై చేసుకోవాలి. హాఫ్ కప్ అల్లం పేస్ట్కి 1 కప్ బెల్లం అయితే సరిపోతుంది. ఇప్పుడు ఇది ఫ్రై అయిన తర్వాత ఇందులో 1 కప్ బెల్లాన్ని తీసుకొని అందులో వేసుకోవాలి. బెల్లం వేసిన తర్వాత ఇందులో వాటర్ కానీ ఏం వేయాల్సిన అవసరం లేదు. అల్లంలో ఉన్న వాటర్తోనే అది మొత్తం మెల్ట్ అయిపోతుంది. ఇది మెల్ట్ అయ్యే వరకు ఇలాగే కలుపుతూ ఉండాలి. పిల్లలు చాక్లెట్స్ అడిగినప్పుడు ఇవి ఒకసారి ఇచ్చి చూడండి, కంపల్సరీ వాళ్ళకైతే నచ్చుతుంది. ఈ రెసిపీని తప్పకుండా ట్రై చేసి చూడండి, ఎలా ఉందో కమెంట్స్లో చెప్పండి. అలాగే ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇప్పుడు ఇది రెడీ అయిందో లేదో మధ్య మధ్యలో చెక్ చేస్తూ ఉండాలి. ఒక చిన్న గిన్నెలో వాటర్ తీసుకొని ఈ పాకాన్ని కాస్త అందులో వేసుకొని చూడాలి. మెత్తగా ఉన్నట్లయితే అది ఇంకా రెడీ కానట్టు. ఇప్పుడు ఇందులో ఒక హాఫ్ స్పూన్ మిరియాల పొడి, ఒక హాఫ్ స్పూన్ పసుపు, ఒక హాఫ్ స్పూన్ నెయ్యి వేసుకొని బాగా మిక్స్ చేసుకోవాలి. మళ్ళీ ఒకసారి ఇది రెడీ అయిందో లేదో చెక్ చేసుకోవాలి. ఇప్పుడు మళ్ళీ ఒకసారి చెక్ చేసుకుందాం. ఇక్కడ నేను చూపిస్తున్నట్లు చేయండి, ఇలా వస్తే మీకు రెడీ అయినట్లే. ఇప్పుడు ఇది రెడీ అయిపోయింది, స్టవ్ ఆఫ్ చేసేయండి. దీనిలోనైనా సరే, ప్లేట్లోనైనా లేకపోతే షేప్స్లోనైనా వేసేటప్పుడు ముందుగా కాస్తంత ఆయిల్ రాసి వేస్తే అవి తర్వాత ఈజీగా వచ్చేస్తాయి. కానీ ఫాస్ట్గా వేసేయాలి, లేకపోతే అది చాలా గట్టిగా అయిపోతుంది. ఇందులో మిరియాల పొడి, పసుపు వేసాం కాబట్టి ఖచ్చితంగా దగ్గైతే రాదు. వీటిని ఒక 15 నిమిషాలు పక్కన పెట్టిన తర్వాత తీస్తే చాలా ఈజీగా ఊడొచ్చేస్తాయి. చాలా హెల్తీ అండ్ టేస్టీ రెసిపీ, తప్పకుండా ట్రై చేసి చూడండి. ఇందులో బెల్లం చాలా ఎక్కువైనట్టు కనిపిస్తుంది, కానీ అస్సలు ఉండదు. అల్లం ఫ్లేవరే బాగా తెలుస్తుంది.